నమస్తే అందరికి వెల్కమ్ టు ప్రవీణ్ టెక్ టిప్స్. సో ఇవాళ వీడియో వచ్చేసరికి అయితేనేమో పీసీ బిల్డ్ గురించి అనమాట. అది కూడా నా పర్సనల్ పీసీ అనమాట. రీసెంట్గా పర్చేస్ చేసింది ఏంటంటే AMD Ryzen 5 3400G పీసీ బిల్డ్ అనమాట. సో ఇక్కడ చిన్న రిక్వెస్ట్, ఛానల్ సబ్స్క్రైబ్ చేసుకొని ద బెల్ ఐకాన్ ప్రెస్ చేయండి లేటెస్ట్ టెక్ అప్డేట్స్ కోసం. అండ్ ఈ వీడియోలో చూపించే లింక్స్ అన్ని కూడా డిస్క్రిప్షన్లో ఇచ్చేస్తాను. సో ఫస్ట్ నేను ఏం చేస్తాను అంటే CPU Z ఉంది కదా, ఆ సాఫ్ట్వేర్ అయితే చూపించేస్తాను. మీరు ఆన్ ద స్క్రీన్ మీద చూసుకోవచ్చు కదా, ఇది CPU Z AMD Ryzen 5 3400G 12 nm టెక్నాలజీతో పాటు వస్తుంది. అండ్ 4 MB క్యాచ్ ఫైల్ ఉంది. మదర్బోర్డ్ చూసుకుంటే గిగాబైట్ A320M S2H మదర్బోర్డ్ అనమాట. అండ్ ర్యామ్ చూసుకుంటే నేను ఇక్కడ సింగిల్ స్టిక్ 16 GB ర్యామ్ తీసుకున్నా. సో కరెంట్లీ వాళ్ళ దగ్గర అవైలబుల్ లేకుండే, సో 8 GB కూడా వాళ్ళ దగ్గర షార్టేజ్ ఉండే, అందుకే ఉన్నదే అన్నట్టు 16 GB తీసుకోవాల్సి వచ్చింది. ఇక్కడ ర్యామ్ స్పీడ్స్ చూసుకోవచ్చు. ఇక్కడ సామ్సంగ్ ర్యామ్ తీసుకున్నా 2400ది. సో ర్యామ్ షార్టేజ్ ఉండడం వల్ల. నెక్స్ట్ గ్రాఫిక్స్ చూసుకుంటే ఆల్రెడీ మీకు అందరికి తెలిసిందే, AMD 3400G చూసుకుంటే మీకు ఇంటిగ్రేటెడ్ గ్రాఫిక్స్ వస్తుంది. సో ఇక్కడ రేడియన్ RX వేగా లెవెల్ గ్రాఫిక్స్ వస్తుంది అన్నమాట. ఇంటిగ్రేటెడ్ గ్రాఫిక్స్ 2 GB తీసుకుంటుంది. సో 16 GB 2 GB తీస్తే మీకు 14 GB ర్యామ్ అయితే వస్తుంది అనమాట. సో అంతకే ఇది క్లోజ్ చేసేస్తాను నేను. సో ఇక్కడ చూసుకోవచ్చు, బిల్డ్ స్టార్ట్ చేసేస్తాను. సో బేసిక్గా చూసుకోవాలంటే Ryzen 5 3400G అఫీషియల్ బాక్స్ ప్రైస్ అయితే చాలా హెవీగా ఉంది. సో లోకల్గా అడిగినప్పుడు కూడా ఎక్కడ కూడా అవైలబుల్ లేదు. సో నేను ఏం చేసిన అంటే OEMs ఉండే అనమాట, అంటే లూజ్ దొరికితే లూజ్ CPUs ఉంటాయి కదా, సో లూజ్ CPUసే తీసుకోవాల్సి వచ్చింది. నెక్స్ట్ చూసుకుంటే మదర్బోర్డ్ ఇంతకుముందు చెప్పుకున్నట్టు గిగాబైట్ A320M మదర్బోర్డ్ అనమాట. సో చాలా ఎంట్రీ లెవెల్ అనుకోవచ్చు. ప్రైస్ కూడా తక్కువనే ఉంది, 4550 రూపాయలు. అండ్ ఇక్కడ మీరు CPU పెట్టుకోవచ్చు, 2 ర్యామ్ స్లాట్స్, ఇక్కడ M.2 స్టోరేజ్ ఉంది, గ్రాఫిక్ కార్డ్ అండ్ PCIe స్టోరేజ్ కూడా ఉందన్నమాట. బ్యాక్ సైడ్ చూసుకుంటే మీకు HDMI పోర్ట్ వస్తుంది, DVI పోర్ట్, VGA పోర్ట్ వస్తున్నాయి, 4 USB 3.0 పోర్ట్స్, PS2 పోర్ట్స్, 2 USB 2.0 పోర్ట్స్, ఆడియో జాక్స్ అండ్ ఈథర్నెట్ పోర్ట్ కూడా వస్తుంది అన్నమాట. సో అన్ని పోర్ట్స్ కూడా మ్యాక్సిమం అన్ని కూడా కవర్ చేసారన్నమాట, ఎంట్రీ లెవెల్ అయినా సరే. నెక్స్ట్ చూసుకుంటే గైస్ ర్యామ్ గురించి అన్నమాట. సో ఇంతకుముందు చెప్పుకున్నట్టు సామ్సంగ్ ర్యామ్ అయితే తీసుకున్న 16 GBది 2400ది. సో అంటే అవైలబుల్ లేదు కాబట్టి ఉన్న దాంతోనే అడ్జస్ట్ అయిపోదామని తీసుకున్నా. సో SSD చూసుకుంటే గైస్ RX నుంచి SSD తీసుకున్నా అన్నమాట, 128 GBది. సో మీరు అనొచ్చు, అన్న 128 GB SSD ఎందుకు తీసుకుని 258 లేకపోతే 240 GB తీసుకోవచ్చు అంటే ఆ బేసిక్ OSకి చిన్న చిన్న సాఫ్ట్వేర్స్కి సరిపోతుంది. బేసిక్గా అంటే ఫోటోషాప్, ప్రీమియర్ ప్రో, ఆఫ్టర్ ఎఫెక్ట్స్కి వీటికి సరిపోతుంది. చిన్న చిన్న సాఫ్ట్వేర్స్ అన్నీ కూడా మీకు 70-80 GBలో సరిపోతాయి, మిగతా 40-60 GB ఈజీగా మిగిలిపోతుంది. అందుకే అనేసి నేను 128 GB తీసుకున్నాను అనమాట. అండ్ ఇక్కడైతే ఈ SSDలో నాకే ప్రాబ్లమ్స్ ఏం రాలే. ఇంతకుముందు కూడా ఒకసారి అన్బాక్సింగ్ చేసినా కదా, సో ఇక్కడ దీంట్లో అయితే నాకు ఏ ప్రాబ్లమ్స్ ఏం రాలే, అందుకే ఇదే తీసేసుకున్నా, తక్కువలో వస్తుంది అనేసి. నెక్స్ట్ హార్డ్ డిస్క్ తీసుకుంటే మాత్రం నేను సెకండ్ది బ్యారకుడా తీసుకున్నా, 1 TB హార్డ్ డిస్క్ అనమాట. అండ్ నెక్స్ట్ తర్వాత చూసుకుంటే కూలర్ మాస్టర్ది పవర్ సప్లై వేసుకున్న 450 వాట్స్ది. ఇది 80+ బ్రాన్స్ వస్తుంది. అండ్ ఇంకోటి ఏంటంటే గాయస్, ఇది 5 years వారంటీ ఉందన్నమాట. ఇది మెయిన్ రీజన్ అనమాట ఇది తీసుకోవడానికి. అండ్ ఇంకోటి ఏంటంటే 80+ బ్రాన్స్ ఉంది కాబట్టి మంచి వోల్టేజ్ అండ్ ఎక్కువ ఫ్లక్చువేట్ ఏం కాదు, స్టేబుల్గా ఇస్తుంది అనమాట. ఫైనల్ తీసుకుంటే గాయస్ క్యాబినెట్ కొంచెం వెరైటీగా తీసుకోవాల్సి వచ్చింది. ఫింగర్స్ అనే ఒక బ్రాండ్ నుంచి నాకైతే ఇక్కడ సెల్లర్ ఎవరైతే ఉన్నారో వాళ్ళు నాకు అడ్వైజ్ ఇచ్చారు, బాగా ఉంది. కొంచెం ఏంటంటే జర పెద్దగా అనిపిస్తుంది మీకు, గ్రాఫిక్ కార్డ్కి కూలింగ్కి కూడా మంచిగా ఉంటుంది. అండ్ సైడ్లో మీరు 128mm ఫ్యాన్ కూడా పెట్టుకోవచ్చు అన్నమాట ఫ్యూచర్లో. సో స్పెక్స్ ఏమి ఉండవు, నార్మలే. ఒకవేళ ఇట్లా దీంతో పాటు వచ్చే పవర్ సప్లై అయితే యూజ్ చేసుకోవాలంటే ఇట్లా పవర్ సప్లై అయితే కూడా యూజ్ చేసుకోవచ్చు, అక్కడ ప్రాబ్లం ఏం లేదు. నెక్స్ట్ చూసుకుంటే కీబోర్డ్ మౌస్ కాంబినేషన్ తీసుకున్నాను నేను, ఇది డెల్ది అనమాట. సో దీంట్లో మెయిన్ ఇదే ఎందుకు తీసుకున్నా అంటే వాళ్ళ దగ్గర అవైలబిలిటీ స్టాక్ చాలా ఇబ్బంది ఉండే అనమాట. ఈవెన్ సిటీసీలో కూడా కొన్ని ఇట్లా ప్రైజెస్ ఎక్కువైనాయి, అందుకే డెలివరీ తీసేసుకోవడం తక్కువలో వస్తుంది అనేసి కాంబో. స్పెసిఫిక్గా ఇదే కీబోర్డ్ ఎందుకంటే వీటికి కనీసం అట్లీస్ట్ మినిమం ఆడియో కంట్రోల్స్ ఉన్నాయన్నమాట. అంటే మ్యూట్, వాల్యూమ్ మ్యూట్ చేయడం కానీ ఎక్కువ చేయడం తక్కువ చేయడం ఆ కీస్ ఉన్నాయనేసి ఇది తీసుకోవాల్సి వచ్చేది. ఆబ్వియస్గా డెల్ మౌస్ అయితే నాకు బాగానే అనిపిస్తుంది, గేమింగ్ కార్డ్ అక్కడ ఎడిటింగ్ కార్డ్ ఏదైనా సరే కొంచెం స్టేబుల్గానే అనిపించింది. లాస్ట్లో చూసుకుంటే మానిటర్ అనమాట, లాస్ట్ కూడా కాదు మానిటరే. సో LG 19 inches మానిటర్ తీసుకున్న, 19M38HP అనమాట. ఇది HDMI పోర్ట్తో పాటు వస్తుంది. దీంట్లో ఇంకో వేరియంట్ ఉంది, వేరేది కూడా అనమాట, ఓన్లీ VGA పోర్ట్ది. సో VGA పోర్ట్ కంటే HDMI పోర్ట్ది తీసుకోండి, జర మీకు కొంచెం ఫ్యూచర్ ప్రూఫ్ కూడా ఉంటుంది.
అనేసి అయితే నా అడ్వైస్ అనమాట. సో బడ్జెట్లోనే ఇక్కడ కొంచెం ప్రైస్ ఎక్కువ ఉంది. లోకల్గా చూసుకుంటే నాకు 6500 ఏమో పడ్డది, అంటే ₹500 తక్కువ వచ్చింది అనమాట లోకల్ మార్కెట్లో. నెక్స్ట్ చూసుకుంటే గైస్ పవర్ సప్లై గురించి అన్నమాట. సో ఇంటెక్స్ పవర్ సప్లై ప్రొటెక్టర్ అనుకుంటా. సో ఇది పవర్ సప్లై తీసుకున్నా, కరెంట్లీ ఇది అన్అవైలబుల్ ఉంది అమెజాన్లో అయితే. సో ఇది నేను నా పవర్ సప్లైలో తీసుకున్నా. సో మొత్తం సింపుల్ చెప్పాలంటే గైస్ నేను పైన నుంచి కింద దాకా మొత్తం చేంజ్ చేసిన. సో లాస్ట్లో AMD Ryzen 3 3400G గురించి కొంచెం స్పెసిఫికేషన్ చెప్పుకుందాం. ఇది 4 కోర్ 8 థ్రెడ్స్తో పాటు వస్తుంది, 11 GPU కోర్స్ వస్తుంది, 3.7 GHz అండ్ టర్బో బూస్ట్ క్లాక్ చేస్తే 4.2 దాకా కూడా బూస్ట్ అవుతుంది. 12 నానోమీటర్ ఫిన్ఫెట్ టెక్నాలజీతో పాటు వస్తుంది అండ్ 2933 MHz మీద ర్యామ్ అయితే సపోర్ట్ ఉంది. సో ఫ్యూచర్లో నేను ఇంకొక 16 GB యాడ్ చేసుకున్నట్టే సరిపోతుంది నాకు. అండ్ గ్రాఫిక్స్ ఫ్రీక్వెన్సీ చూసుకుంటే 1400 MHz ఉందన్నమాట గ్రాఫిక్ ఫ్రీక్వెన్సీ. రేడియం గ్రాఫిక్స్ వస్తుంది, లెవెల్ గ్రాఫిక్ కోర్స్ వస్తాయి. సో HDMI సపోర్ట్ కూడా ఉంది. సో ఇది గైస్ ఇది నా AMD Ryzen 5 3400G PC బిల్డ్ అనమాట. సో బేసిక్గా చెప్పుకోవాలంటే గైస్ ఇది నాకు లోకల్గానే ఓవరాల్గా అన్నీ కలుపుకొని 45,000 అయింది గైస్. అండ్ ఇంతకుముందుకు నాకు ఇంకొక 3-4 మంత్స్ బ్యాక్ ఒక బిల్ చేసిండే, అది అరౌండ్ 43,000 అయింది. అది కూడా సేమ్ ఇదే కంప్లీట్ బిల్డ్. దాంట్లో ఏంటంటే అప్పుడు కొంచెం ప్రైజెస్ తక్కువ ఉండే, సో దానికి M.2 ఉండే అనమాట. సో దీనికి M.2 లేదు, SSD తీసుకోవాల్సి వచ్చింది. సో ఏమంటారు షార్టేజ్ ఉందన్నమాట ఐటమ్స్ది. సో గైస్ మీరేమనుకుంటారు ఈ PC బిల్డ్ గురించి? అండ్ నేనైతే మళ్ళీ సపరేట్గా నా పార్ట్స్ అని అవన్నీ ఇబ్బంది అయిందన్నమాట, రికార్డింగ్ చేయలేకపోయినాను క్రౌడ్ వల్ల. కానీ మీకైతే అఫీషియల్గా CPU Z నుంచి అయితే సాఫ్ట్వేర్ నుంచి అయితే మీకు చూపిస్తున్నాను AMD Ryzen 5 3400G ప్రాసెసర్ ఉందనేసి. సో మీరు ఏమనుకుంటారు ఈ ప్రాసెసర్ బిల్డ్ గురించి? మీ ఒపీనియన్స్ ఏంది? మీకు ఇంకేమైనా డౌట్స్ ఉన్నాయా లేదా అనేసి కింద కామెంట్ చేయండి గైస్. అండ్ ఈ వీడియో కింద గైస్ వీడియో నచ్చితే కంపల్సరీ లైక్ అండ్ షేర్ చేయండి. ఫైనల్గా చిన్న రిక్వెస్ట్ ఏంటంటే ఛానల్ని సబ్స్క్రైబ్ చేసుకుని ద బెల్ ఐకాన్ ప్రెస్ చేయండి లేటెస్ట్ టెక్ అప్డేట్స్ కోసం. అండ్ ఇలాంటి PC బిల్డ్స్ గైడ్స్ గురించి కూడా మీ ఒపీనియన్స్ ఏందనేసి కూడా కింద కామెంట్ చేయండి. వన్స్ అగైన్ చిన్న రిక్వెస్ట్ గైస్, సేఫ్గా ఉండండి. నెక్స్ట్ టెక్ వీడియోలో కలుసుకుందాం.